다시는 못할 것 같다. 호남고속도로 일경한 경로입니다. 요금 2시 14분 출발, 6시 38분 도착이네. 출발. 그냥 라면 정신 먹을까?
그래요? 안녕하세요, 콘돌입니다. 지금 설치가 다 끝났고요. 아침 6시 40분쯤에 도착해서 지금 한 8시 다 됐으니까 작업을 잠깐 설명해 드리자면 천장형 세대를 달았고요. 나중에 블랙으로 다 칠을 다시 한다고 해서 칠했을 때 좀 깔끔하게 지금 다시 마무리를 해드렸고요. 이제 일산으로 출발을 해야 되는데 그래도 한 4시간 반, 5시간 또 걸릴 것 같아요. 아무튼 우리 같이 오늘 일하는 친구들 너무 고생 많았고 여기 지방 오면은 이틀 하면 손해기 때문에 오늘 다 마무리를 하고 가야 돼서 좀 힘들게 마무리를 다 했네요. 아무튼 많은 성원 부탁드리겠습니다. 이상 콘돌이었습니다.